생방송 뮤직뱅! 네, 오늘 1위 후보 엑소 여러분들 모셨습니다. 하나, 둘, 셋, 미야! 안녕하세요. 네, 엑소 여러분들 오늘 처음에 1위 후보에 오르셨잖아요. 네. 소감이 어떤지, 기분이 어떠세요? 지금 이 순간도 저 엑소가 1위 후보라는 게 믿기지가 않습니다. 그렇군요. 오늘 1위 후보에 오른 거 알았을 때 반응들이 정말 궁금한데 반응이 어땠나요? 일단 전혀 예상하지 못한 결과를 받아서 정말 깜짝 놀랐고 처음부터 지금까지 계속 멍했던 것 같아요. 네, 정말 많이 떨리실 텐데 혹시 소감 미리 준비하신 거 있나요? 미리 소감은 준비하진 않았고 만약 1등이 된다면 정말 떨려서 아무 말도 못할 것 같아요. 그렇군요. 오늘 만약 1위를 한다면 세레머니 어떤 세레머니를 준비하셨나요? 네, 만약 오늘 저희 엑소가 1위를 하게 된다면 승리의 늑대 퍼포먼스를 보여드리겠습니다. 네, 과연 오늘 엑소가 1위를 할 수 있을지 정말 많이 기대해 주시고요. 네, 1위 발표만큼 궁금한 엑소의 무대 한 곡 뒤에 펼쳐지니까요. 조금만 기다려! 저기 와 단번에 내가 널 한 입에 치즈처럼 집어넣을 테다 향기 맡고 색깔 의미하고 와인보다 우아하게 잡아먹을 테다 아무래도 발톱에 힘이 빠져 입만까지 없어져 혹시 내가 비건가 병이라도 걸린 거니 정신 차려 어쩌다 인간에게 마음을 뺏겨버렸나 난 그거를 뿐이라고 확 묻어 그 다음 막 흔들어 정신을 자 안내본 스타일로 적은 보름달을 지기 전에 해치워라 그래 울프 내가 울프 난 늑대고 너 민요 그래 울프 내가 울프 난 늑대고 너 민요 거부할 수 없이 강렬한 이 느낌에 빠져버려 나를 왔어 난 단순한 게 좋아 내 속에 숨어있던 것이 지금 눈 떴어 널 좀 봐 궁금해 빠져 눈앞의 시츄에이션 이해 못해 저더러운 듯한 놈이 결국 날 잡아먹겠지 이게 아닌데 사랑에 빠진 겁니다 너 아름다워 그대 내니 봐 나를 두려워 마 나는 특별한 그대 사랑한 내게 눈이 먼 Hey 확 묻어 그 다음 막 흔들어 정신을 자 안내본 스타일로 적은 보름달이 지기 전에 해치워라 그래 울프 내가 울프 난 늑대고 너 민요 그래 울프 내가 울프 난 늑대고 너 민요 널 가질 수 없다고 난 그냥 거친 야수인데 그딴 말할 거면 꺼져 필요하다면 날 바꿔 그냥 절대 보낼 수가 없어 거부할 수 없이 강렬한 이 느낌에 빠져버려 나를 놨어 난 단순한 게 좋아 내 속에 숨어있던 것이 지금 눈 떴어 지금 눈 떴어 그래 울프 내가 울프 난 늑대고 넌 민요 네, 2013년 2월 둘째 주 생방송 뮤직뱅크 K차트 1위 발표만을 남겨두고 있는데요. 조용필 선배님과 엑소 과연 1위는 누가 차지하게 될지
점수 공개해 주세요. 디지털 음원 점수, 시청자 선호도 점수, 방송의 수 점수, 음반 점수. 그렇다면 과연 1위의 주인공은? 네, 먼저 축하드립니다. 이렇게 큰 상 주시면 진심으로 감사드리고요. 이사님, 우리 SM 단식구들, 그리고 스태프분들, 엑소 멤버들, 부모님들, 그리고 엑소 팬 여러분들 진심으로 감사드립니다. 네, 이수환 쌤, 그리고 엑소 선배님들, 친구분들, 그리고 저희 사랑하는 엑소 멤버들, 스태프분들, 그리고 저희 사랑해주는 엑소 팬 여러분들, 부모님들. 네, 그리고 저희 엑소 부모님들 정말 감사드리고요. 우리 멤버들도 정말 감사드리고 정말 감사드리고 사랑합니다. 네, 감사합니다. 네, 그럼 저희는 이만 인사드릴까요? 음악이 필요할 땐 생방송 뮤직뱅. 향기 맡고 색깔 미미하고 와인보다 우아하게 잡아먹을 테다. 아무래도 발톱에 힘이 빠지는 것까지 어서 쉬어. 혹시 내가 부른 걸 명이라도 걸리면